ครับพี่น้องครับ ครับ ผมขอฝากคำนี้ไปหาครูบาอาจารย์หรือพ่อใหญ่แหลมนี่เด้อ ครับ ผมก็ว่ามันเป็นพ่อบ้านแม่เมือง เป็นผู้หลักผู้ใหญ่อีกผู้หนึ่ง ลาวคือเว้าจั่งซี้กับผมเนี่ย ผมสิพี่น้องฟังเบิ่งว่าลาวเว้ากับผมแบบใด ผมก็บ่ถือสาลาวดอก พี่น้องฟังเบิ่งครับ ก็ให้เว้าถามได้เถาะ เรื่องใหญ่หน้าเข่งหน้าย่านนี่แหม แม่นหยัง เอาใหญ่หน้าย่านนี่ เออ คือได้ยินข่าวว่าแกสิมาอยู่ซั่นบ่ ก็ประมาณนั้นล่ะพ่อ ประมาณนั้นล่ะ สิเอาแกอยู่ซั่นบ่ สิเอาอยู่ซั่นบ่ โอ้ย ก็เหลือตนกันเนาะ ลาวก็อยากมาอยู่นำ ผู้นั้นก็เว้าเอาใจคนซื่อๆ ได้ล่ะ เขาเอานำแกซื่อๆ ได้ล่ะ แม่นบ่ โอ้ย พวกนี้คนคันแม่นพระก็บ่มีวัด ไปเรื่อยๆ บ่ เออ บ่มีฮอดพระสังฆา คนปานนี้นะครับ ผมบ่หวังว่าสิไปทำลายคนดอก อันใดมันดีเฮาก็ซอยกันเฮ็ดซอยกันสร้าง คือสาวน้อยก็ฮู้อยู่ดอก ว่าก็ดังระดับใดแล้ว ระดับประเทศก็ว่าได้ ผมไปคุยกับบอสโจ หมดเจ้าบ่ฮู้ดอกว่าผมคุยกันเรื่องอิหยัง หมดผมไปสิเฮ็ดกิจการหยัง หมดเจ้าคิดได้ส่ำนั้นติ พ่อใหญ่แหลม คิดได้แค่เนี้ย เฉพาะเจ้าอยู่ส่ำนี่ล่ะเนาะ มันสมองคิดกว้างเปิดไกลกว่านี้เลยบ่ ผมบ่หวังว่าสิไปทำลายครูบาอาจารย์เด้ ผมก็บ่แม่นว่าคนสิพิเศษสิไปดรอปความดังความเก่งกล้าของครูบาอาจารย์เด้ ไปเนี่ยผมว่าสิไปสร้างสรรค์ซอยกัน สักนิดหนึ่งก็ยังดี ครับ จงเข้าใจความหวังดี จงเข้าใจความปรารถนาดีของน้องนุ่งเด้อ อ้ายเด้อ ก็เป็นอ้ายล่ะ ลาวเกิดก่อนผม 4-5 ปีหนึ่ง ผมก็เออได้ก็บ่เป็นหยังดอก คือเฮาคิดสร้างซอยกันแหม สาวน้อยก็ฮู้จักว่าสาวน้อยดังอยู่ดอก ผมก็คุยกับบอสโจแล้ว ผมคุยไกลกว่านั้นครับ บ่แม่นสิว่าสิไปเล่นเฉพาะด้านหน้าเวที โครงการที่ต่างๆ น่ะ หมดผมคุยกันแล้ว หมดผมก็หวังว่าสิไปสู้ครูบาอาจารย์ขึ้น สักนิดหนึ่งก็ยังดี คันผมมีความสำคัญอยู่นะครับ เชื่อว่าพี่น้องก็คือสิพอสิฮู้จักผมอยู่ดอกเนาะ ครูบาอาจารย์ อาจารย์แหลมเนาะ หรืออ้ายแหลมนี่แหละ ก็เฒ่าปานนี้ก็น่าสิคิดได้เลยครับ ลาวว่าผมคักอีหลี เอาพี่น้องฟังเบิ่งอีกช็อตหนึ่งดูเอา ยายแหลมฮู้จักนิสัยลาวอยู่บ่ แล้วอยู่นำกัน โอ้ย เคยอยู่นี่ ฮู้จักดีปานหยังแล้วเว้ย พ่อใหญ่ใหญ่หน้าย่านนี่นะ นี่แล้ว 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 โอ้ย เอามาบ่ได้ เอามาบ่ได้ เอามา เฮาสิหนีแล้ว เฮาหนีแล้ว นิสัยลาวเป็นจั่งใด นิสัยลาว หลีกทางให้โลด ลาวคือเป็นรุ่นบรมครูนี่ล่ะ บรมครูอยู่ แต่ว่าเอานิทานบ่ได้ บ่ ก็ล่อมมาต้มไปทั่วทีปทั่วแดนน่ะ มึง บ่ ยังรอบโลกแล้ว โอ้ ไปรอบโลกแล้ว ไปหายามผู้นั้น หายามผู้นี้ เมืองเวียง ไปทั่วทีปทั่วแดน มันเฮาบ่เคยไปก็ไปแหม อ้ายเอ้ย เจ้าคิดความมองคนอย่ามองในภาพลบ คือผมบ่เคยทำลายผู้ใดให้ดับให้สิ้นดอกครับ คือการทำมาหากินเนี่ย ผู้ใดมีความสามารถสร้างสรรค์เฮ็ดให้วงเพิ่นมีชื่อมีเสียงขึ้น ผมก็สาธุนำ คือผมไปเนี่ย ผมบ่ได้หวังว่าสิไปเล่นอิหยังให้ครูบาอาจารย์ได้ต่ำลงในการแสดงเด้ คือผมไปว่าบางครั้งบางคราวเนี่ย ถ้าผมมีความสามารถ ผมก็หวังว่าสิไปเชิดชูพี่น้องซอยกัน ผลักดันให้ครูบาอาจารย์ก็ดีขึ้นจักนิดหนึ่งก็ยังดี ผมบ่หวังว่าสิไปทำลายครูบาอาจารย์เด้ จงเข้าใจความหมายของผมเด้ออาจารย์แหลมเด้อ ผมให้ความเคารพ ให้ความนับถือครูบาอาจารย์ เจ้าอย่าเว้าแบบนี้ คันเจ้าแบบสิเว้าคิดจั่งซี้ เจ้าก็อยู่ส่ำนี้ล่ะ จักสิอยู่ส่ำใดล่ะ อยู่ส่ำนี้ล่ะ จงเข้าใจคำเว้าของผมนะ โอ้ยเนาะ แหลม คือแหลมจากแหลมผู้นี้ คันผมไปอยู่เนี่ย บางครั้งบางคราวผมอาจสิสู้อาจารย์ขึ้น เป็นแหลมผู้ใหม่ เจ้าอยากไปกับพญายง เจ้าก็ไป ผมบ่ได้ห้ามเด้ ที่จริงก็น่าสิไปแต่โดนเลยเด้ล่ะ คันสิคิดส่ำนี้น่าสิไปแต่โดนแล้ว สั่ง คิดใหม่ทำใหม่เด้อ อาจารย์แหลมเด้อ เจ้านี่ โอ้ย กูชัง